자, 됐고요. 이제 한번 볼까요? 어디 있는지. 여기 뭐 쉽죠? 어딘지 바로 알 것 같습니다. 여기에요, 여기. 딱 봐도. 근데 항상 보니까 좀 비슷한 위치에 있는 것 같아요. 이 보니까 늘 거의 비슷한 곳에 제가 계속 했잖아요. 항상 늘 비슷한 곳에 있는 것 같더라고. 한 여기쯤인가? 맞죠? 목재 부적. 인도네시아에서 17세기에 번영한 나라 쿠딜리에 전해지는 것. 모든 도민을 재난에서 보호한다고 한다. 됐습니다. 바타리아로 이바몽. 왜 그래? 굉장한 보물의 소문을 들었어. 뭐라고 하는 보물이야? 선도의 지팡이라는 이름인 것 같아. 뭐가 굉장하지? 조합의 메인 명단에 지금까지 본 적이 없는 가격이 붙었어. 하지만 아직 아무도 발견하지 못한 물건인 것 같아. 그러니까 그것을 손에 넣으면 그것만으로도 부자가 되는 거잖아. 알았지? 알았으면 빨리 가자. 가자니 어디로 가자는 거야? 어디라니? 선도의 지팡이가 있는 곳이지. 그것은 어디에 있지? 모르겠는데? 아이고, 찾을 수가 없잖아. 확실히. 정말 정신 차려. 그런 엉뚱한 정보로는 정말로 있는지 없는지도 의심스러운데. 그런데 역시 그만둘까? 난 어째서 이렇게 단순할까? 클라우. 스스로가 멍청하다고 얘기하네요. 근데 멍청하지 않아요. 몽 도련님. 아, 훌리오씨, 이제 도련님 소리는 그만두세요. 오, 미안하네. 그만 옛날 버릇이. 그 선도의 지팡이 말이네만. 좀 전에 클라우가 말한 보물 말인가요? 그러네. 내 얘기라도 들어보겠나? 들려주십시오. 선도의 지팡이라는 것은 사람을 선으로 이끌어준다는 보물이네. 자, 정말로 있는 건가요? 전설로는 말이지. 어디에 있을까? 인도라고 전해지네. 저 정말로 있는 거군요. 어디까지나 전설이네. 그런가? 클라우에게 그런 말투를 해서 사과해야겠는데. 홀리오씨 고맙습니다. 아, 이보게. 가오렸군. 이것으로 클라우디오 녀석도 힘이 나겠지. 그 녀석이 우울해 있으면 음침해서 술맛이 안 나서 말이지. 하지만 선도의 지팡이의 전설 따위 전부 잊고 있었군. 몽은 정말로 찾을 생각이지. 아무래도 상관없다. 난 제나스라도 불러 한잔 해야 되겠다. 이실족 이 녀석들 혼나야 되겠네. 오케이. 위치를 알려줘야 되는데. 위치 알려주세요. 아, 얘는 안 알려주는구나. 아, 말라카로 갈게요. 쟤한테는 원하는 그게 없었나 보네요. 메두사의 방패. 메두사의 방패 말고도 하나 또 있어. 저 남이 1, 동경 117. 마카사르. 남이 1, 동경 117. 남이 1, 동경 117. 암살의 자만다하르를 얻었습니다. 이제 근데 아이템 굳이 안 먹어도 되죠. 인도양으로 한번 가보겠습니다. 저 어차피 지금 제가 이게 상당히 카스톨이 좀 오래 걸리긴 했어요. 이게 생각보다 이벤트도 많고 해야 될 게 많더라고요. 주랑 인도로 가겠습니다. 우선 개커타부터. 아니면 바스라에 있을 수도 있어요. 그 누구냐, 우딘이 갖고 있을 수도 있죠. 여기 없으면 캘리컷으로 가볼게요. 큰 도시로 가야 이벤트가 일어나더라고요. 선대 지팡이? 북이 25, 동경 80? 아니, 마드리스? 북이 25, 동경 80? 이렇게 쉽게 알려준다고? 북이 25, 동경 80.
와, 불가사의한 힘을 지닌 지팡이. 집단 우림을 가지면 따르는 자들이 많다고 한다. 와, 선도의 지팡이 얻었어요. 메두사의 방패는 안 차지기야. 좀 완전 끝이야. 전에 한번 찾으러 간 적이 있는데 전 못 찾아요. 완전 끝이에요. 한 40일째 식량이 있어야 돼. 뭔가 아이템 하나를 알려주네. 황홀의 크리슈나가 북위 2호 동경 63. 디브 쪽이네. 북위 2호 동경 63. 여기네요. 응? 맞죠? 황홀한 크리슈나가. 암살의 자만다하르. 이거는 사무엘이 잘 어울릴 것 같은데? 카타르. 타락전사의 카타르. 이거는 알페르도 신. 그 다음에 아레스의 성창. 아레스의 성창은 창을 쓸만한 친구가 클라우디오가 창을 쓰고, 베파라 할바드. 이거는 할아버지 홀리 할아버지 있어. 홀리 할아버지 할바드 쓰고, 할바지니까 할바드 쓰고. 지금 장비를 안 한 친구가 누가 있지? 항에서 다 장비를 했네요. 마누엘. 와, 아이템 다 있네요. 이하가 장비가 없네. 황홀한 크리슈나가 이거를 이하에게 주고, 마누엘에게 바방기의 띠검을 마누엘에게 주겠습니다. 됐어요. 살라딘의 은가부터 제가 입었네요. 축복의 방패 안젤로. 빰빰. 육기야서가 장비가 없네. 육계이사에게 시원한 갑옷을. 축복의 방패를 알카디우스. 선도의 지팡이. 그쵸, 이거 뭐 아이템 알려줄 거 없나요? 없나봐요. 무스카트, 호르무즈, 바스라.
바로 수팔라로. 잠깐만, 아이템을 한번 보면 항해용품 봤을 때 잠깐만, 지금 지중해, 아프리카, 인도, 지중해, 인도, 아프리카, 동남아시아, 신대륙, 북해. 신대륙 패자인표 얻었어? 그럼 다 얻은 거 아닌가? 잠깐만. 아, 동아시아의 패자진표 제가 안 얻었구나. 아, 잠깐만, 안 되겠다. 아이고. 잠깐만, 동아시아를 안 얻었다고? 뭐 소주 아이템. 아니? 패자진표 위치를 나타낸다. 아, 동아시아를 제가 가야 되겠네요. 동아시아 패자진표가 없네. 그러고 보니까. 깨알 뭐지, 점유를 깨알로 얻었어요. 아, 이제 동아시아 패자증표를 안 얻었다는 걸 처음 알았네. 마리아리를 꺾어야지 얻을 수 있으려나? 의식. 뚠뚠뚠. 한잔 한다. 여왕의 정창원의 물병, 북이 3사, 동경이 135. 오사카에 있네. 북이 3사, 동경이 135. 물병 얻었고. 빰빰빰빰. 뭐라고 하는데? 북이 3사, 동경이 136. 편사를 사오겠다고 약속했었지. 편사? 안돼, 편사? 편사가 어디야? 직물인가? 아, 편사 맞다. 오사카로 편사를 사오기로 했구나. 아이고. 편사. 편사를 안 사서 안 됐구나, 이벤트가. 개코 타러 가서 편사를 사오겠습니다. 편사. 이거 편사를 사야 동아시아 패자진표를 얻을 수 있네요. 카스톨은 못해보면은 그런 것 같아요. 뭐냐, 완전 FM 방식이라고 해야 되나? 그런 것 같습니다. 편사를 사고, 한 방에는 못 갈 것 같고, 마닐라로. 아, 고속 이동은 진짜 좋네요. 오사카.
술집. 아 몽씨 이전에 약속했지. 자 이것이 편사야. 와 정말로 아름답군요. 촉감도 아주 부드럽고. 하나 줄까? 고맙지만 이런 고급품 받을 수 없어요. 한번 볼 수 있었던 것만으로 충분해요. 그것보다 외국 이야기를 더 많이 듣고 싶어요. 알았어. 그럼 내 고향 지중해 이야기라도 할까? 온순한 기와 명랑한 사람들, 맛있는 음식, 매력적인 곳이군요. 그 와인이란 술 어떤 맛이에요? 이번에 정중과 다르지요? 아 한번 마셔보고 싶어. 다음에 와인을 사면 갖다 줄게. 정말 기다리고 있겠어요. 아 와인을 또 사러 가야 돼? 아니 와인? 와인은 지중해에 있지 않나? 와인. 아 마데이라까지 가야 돼요. 어쩔 수 없죠. 북위 3사 동경 136. 북위 3사 동경 136. 에? 오사카에 있네? 북위 동경 136. 북위 3사 동경 136. 동양의 닌자들이 사용했던 검은색 침투. 닌자. 이거는 유화가 뭐지 그 이화? 이화가 달라고 했죠. 태양의 투구를 그럼 딴 사람 줘야 되는데. 여왕의 가운도 있었는데. 여왕의 가운 위치 알려줘. 칼날을 막는 도보. 북위 5일 동경 141. 북위 5일 동경 141. 이쪽이네. 북위 5일 동경 141. 여긴 바람이 좋아요. 북위 5일 동경 141. 아 잘못 왔다. 칼날을 막는 도복을 구하긴 했는데 아무것도 없네. 물이 바닥이 났어요. 야 내려가는 거 좀 빨리 가야 돼. 아무것도 없다고? 여기 일본인데 그래도 뭐 있을 것 같은데. 식량과 물도 나눠줬어요. 그렇지 여기가 있어요. 여기 온천이 있을 건데. 온천 피로도 쉬고 회복. 야옹. 아 안전하게 왔네요. 아이템 욕심이 생겨서 갔다 오긴 했는데
나쁜 아이 없나? 나쁜 아이 없나? 아, 남아하게 꿈이었나? 이거 아예 얻어버리네. 좋아. 저녁놀이 바라보더니 어쩐 일입니까? 이 일본의 어떤 인물 얘기를 들었습니다만 왠지 마음이 울적해져서 어떤 사람 수백 년 전의 장수입니다. 그 남자 이름은 노리스네라고 합니다. 옛날 사람 그 어떤 사람이었죠? 그 일찍이 영화를 누리던 일족의 한 사람이었습니다. 하지만 대양 세력과의 거듭된 싸움에 패해 그 일족은 몰락해 갔습니다. 일족들은 계속해서 독을 나가는 와중에도 홀로 용감히 맞서 최후 해전에 한창이 타던 때 적의 장수가 담배를 노리고 7척이나 뛰어 옮아갔다고 합니다. 하지만 결국 힘이 다하여 젖병 두 사람을 양교대랑에 껴안은 채 그 화려한 갑옷과 함께 협속으로 사라졌다고 합니다. 이렇게 작은 동막나라에 그렇게 기골이 센 자가 있었다니 동양인의 진수를 본 것 같습니다. 배짱이 좋은데 굉장히. 요즘은 그런 사나이는 쉽게 만날 수 없습니다. 게라르트 씨도 굉장히 감동했군요. 화려한 갑옷과 함께 헤어브로인가? 제가 그만 긴 얘기라고 말았습니다. 일을 시작하도록 할까요? 아니요. 이러면 누군지 알죠? 노리스네 갑옷을 좀 찾으라는 것 같은데. 노리스네 갑옷은 바로 근처에 있어서 이건 찾아갈게요. 노리스네 갑옷은 바로 근처에 있어. 맞죠? 북위 33 동경 130 여기 있어요. 노리스네 갑옷. 손자병 버스나 이런 것들은 영화니까 북위 38 동경 117 북위 38 동경 117 기주 이쪽에 있네. 북위 38 동경 117 동경 117 보기엔 섬뜩하지만 뛰어난 방어. 그 옛날 가진 횡포를 부렸던 여왕이 암살되었을 때 입었다고 합니다. 어이구, 협력을 진짜 안 해주는구만. 너무 화나게 하면 이씨는 또 제가 할 수가 없죠. 제가 또 마리아리를 했던 사람으로서 존중해줘야죠. 빰. 와인 사러 갈게요. 노리스네 갑옷은 칼날을 막는 도복이 이화가 입어야 되는 거였구나. 밀장 역장 속이 6기사고 헷갈렸네. 노리스네 갑옷은 게라르트. 배덕의 반디드 메일은 에밀리오. 에밀리오 스피키오. 에밀리오가 이게 낫지. 통통하니까. 그 다음에 스피키오 갑옷은 아무래도 정영문보다는 이게 나을 것 같아요. 여왕의 가운을 차라리 크리스티나 주는 게 낫겠네. 스피키오 갑옷은 정보 항해사 은갑옷
축복의 방패. 알카리우스 에르. 여자를 정비해줘야 되는데 여기 여자가 아니야. 아이 모르겠다. 그냥 세이론에 기항을 하고 아프리카 마다가스카르 고고. 와인 사러 가야 돼요. 동아시아 패자징표 얻기 정말 힘들다. 헐. 괜찮습니다. 이제 전 돈이 지금 20, 100, 1000만, 10만, 100만, 1000만 있죠. 1200만 있어요. 와인 세빌리아. 온 김에 아이템이나 뭐 하나 얻고 가도록 할게요. 여기가 아닌가? 제노바였나? 그냥 갈게요. 왜냐면 시간이 많이 없기 때문에 상투매로. 소팔라 고고. 아덴이
헐. 이러면 곤란해. 아하. 우선 화가 나려고 그러네. 아덴을 뺏겼어요. 일단 우딘 진짜 한번 제가, 근데 뭐 어차피 지금 공격하기 좀 그렇고 화나면 공격 한번 할 겁니다. 우선 캐릭터 가서 뭐야, 책략 안 돼? 엥? 그쵸? 아덴 맞죠? 퍼센트가 많이 낮은데. 협력 되게 잘하네. 10% 갖고 왔어요. 협력을 생각보다 잘해. 마카오? 마카오는 이시죠. 아, 와인을 가져와시고 마셔봐. 맛이 어때? 정중간 또 다른 맛이군. 어디 나한테 좀 줘. 저 맛이 있네. 괜찮네. 소중한 상품이다. 아니 됐어. 그리고 너가 나쁜 건 없어. 하지만 신경 쓰지 마. 그러면 이번에는 너가 이번 이야기를 해주겠어? 좋아요. 천왕에 사는 교토라 한번 보고 싶은데 지도가 있으면 쉽게 갈 수 있어요. 도중까지라면 안내해줄게요. 정말 그러면 이 다음에 가볼까? 전 여기서 이만 가볼게. 안녕히 다녀오세요. 고마워. 이런 좁은 길을 가는 게 맞아? 막다른 길이네. 방향을 잃었어. 지도를 보고 있지 않아서 미안해 클라우. 아무래도 여기 오기 전에 돌아왔어야 하는 것 같아. 빠져나갈 길 찾아야죠. 없군. 아니 이 숲의 가르침은 틀림없어. 하루 선대치는 펼쳤다 발견했어. 돌아가는 것이 빨랐을지도 모르지. 그런가? 그렇진 않겠지. 예, 의외로 고집이 세네. 쟤도 있었습니다. 땡땡땡땡. 금각사를 발견했습니다. 여보게. 무슨 일입니까? 자네 폐쇄 증표나 보물을 찾고 있지 않은가? 왜 그것을? 당신은 증표 지류에 관해서 뭔가 아시는 모양이군요. 맞네. 그러나 아무에게나 가르쳐줄 수는 것은 아니네. 사과 마음을 가진 자가 그것을 손에 넣을 경우를 두려워하시나요? 그렇소. 걱정하실 필요는 없네. 나는 오랫동안 증표에 관하여 연구해왔네. 이 소년이야말로 틀림없이 패자 자격을 가진 거라고 확신하고 있어. 부탁합니다. 알고 계시다면 제발 가르쳐 주십시오. 좋소. 옛날 중국 땅에서 지도를 지켜온 일족이 그 시대의 권력자의 추적에 손을 벗어나기 위해 멀고 먼 북동 쪽을 향했다고 한다. 멀고 먼 북동 말입니까? 북쪽 끝 얼어붙은 바다 연안에 마을에 도착한 일족의 후손은 지금도 그곳에 남몰래 살고 있을 터. 중국 북동 쪽의 마을이라? 거대한 반도가 시작되는 곳, 동쪽 해안에 있는 높은 봉우리 기슭을 찾도록 하게. 너무 먼 땅이므로 보통 배로 도착하는 것은 어려울 걸세. 어설픈 생각으로 가면 목숨을 잃게 될 걸세. 꿀꺽? 잘 듣게. 절대로 사악한 마음을 가진 자에게 증표를 주어서는 안 되네. 자네도 사악한 욕망에 사잡힐 거네. 예, 감사합니다. 뭐야? 뭐 안 주는 거야 아무것도? 야, 여기요? 아니 뭘 줘야 될 거 아니야. 어디로 가야 되는 건데? 어딘지를 알아야 가죠? 맞죠? 잠깐만. 뭘 나한테 뭐 주기는 했나? 뭐 어떻게 해야 되는 거야? 아니 어딘지를 잠깐만 뭐라는 거야?
제도국 징표를 지도를 지키는 일족을 만나러 왔습니다. 중국 북동쪽의 마을이라고 했습니까? 북동쪽, 동서남부 기준에 그럼. 네? 아니 주면 그러면 이쪽인가봐요. 마카오 반대로. 엥? 어디야? 북동쪽 마을이? 그쪽에 있는 분. 저 말인가요? 잠시 거기서 보여주지 않겠나? 그것이라니. 그건 말이네. 틀림없다. 전설대로군. 지금 300년 전 쿠빌레아 칸이라고 위대한 황제가 대륙을 통치하고 있었네. 징기스 칸이죠. 하지만 그 위대한 황제도 이 세상을 떠날 때가 왔다네. 황제가 가신에게 이렇게 말했네. 지금부터 200년 후 대양의 패자가 이 땅에 올 것이다. 그자는 수많은 이국인을 거느릴 바다의 채자다. 내가 아직 지배하지 못한 땅에 금인을 가질 수 있다. 내 검을 그 용사에게 주어라고. 그 가신의 자손이 내 일족이네. 우리는 바다의 왕을 기다렸네. 그리고 오늘 드디어 자네가 나타난 거지. 대양의 패자가 기다리고 있었네. 내가 대양의 패자라고? 이제 300년 전에 황제가 예언한 패자? 거짓말이겠지? 아니 내 눈이 잘못될 리가 없네. 확실히 자네야말로 대양의 패자. 산둥반도의 남쪽을 찾아보게 황제의 대검을 발견할 수 있을 거네. 대검은 자네에게 맡기겠네 그럼. 엥? 산둥반도에? 대검? 한자는 술주자한테 물어볼까요? 차나무? 북이이사 동경 120. 뭐 지도라도 받았나? 없는데? 산둥반도? 마카오인가? 산둥반도는? 천주에도 없고. 쿠빌라이 대검. 아 이거구나. 북이 3사 동경 120. 바로 위에 있네. 쿠빌라이의 대검. 뭐지? 무슨입니까? 이것이야 이것. 무슨 벌레인가? 이상한 풀 같은 것이 나 있는데 확실히 동충하초라고 하는 거네. 중국에서 귀중한 약재로 쓰인다네. 이것이 약입니까? 약이라니. 그렇네. 이것도 주겠네. 그러니까 이것은 약재 관한 것들이 적혀있다네. 이런 비싼 것을 받을 수는 없습니다. 나에게는 이제 필요 없으니 자네에게 주겠네. 하지만 자네 동료들이 갖고 싶어하는 것 같은데. 아니 그 책을 좀 읽고 싶었다. 그러면 금천에 파시겠지 않겠어? 이건 금 100이면 충분하네. 뭐야? 뭐라고 했는데? 한의사 성전을 달라고? 괜히 좋네. 여긴 내 나와바리도 아닌데. 응? 어디 가야 될까요? 한양으로 가볼까? 아 이제 동아시아 패자증표 얻기가 제일 어렵네요. 중국 북동쪽 마을이라고 했습니다.
아니 중국 북동쪽 마을이면 천주. 아니 북동쪽 마을이 어딘데? 중국인데 왜? 일본인데 여긴? 혹시 위쪽에 있을까요? 위쪽에? 한번 가볼까요? 피로수 맞춰. 그럼 위로 한번 가볼게요. 여기 위에 혹시 있을 수도 있으니까. 여기 있어야 될 텐데. 감으로 가는 거예요. 있는지 없는지도 몰라요. 보급항 하나가 없나 여기 근처에? 아무것도 없네요. 와, 이제 하나 정도는 나올 만도 한데 진짜 보급항이 없나? 와, 피로도만. 야, 금은 필요 없어. 지금 굶어 죽게 생겼는데 금이 뭔 필요가 있어. 와, 근데 진짜 어떻게 아무것도 없냐? 야, 금은 필요 없다고. 어디야? 아무것도 없어. 근데 진짜 어떻게 이렇게 없을 수가 있을까요? 진짜. 아무것도 없어. 진짜 아무것도 없어. 그나마 좀 생겼어요.
여기 밑에 애조항이 하나 있을 텐데, 항구 하나 있을 텐데. 와, 쫄린다, 쫄려. 여기 항구 하나 있어요. 와, 발견했다. 이 레포트가 내려왔습니다. 아, 그 총포를 일단 나라란 말이건. 꽤 먼 곳에서 왔군. 육빈을 편란도로 갖고 있는 모양이지. 예. 소문에 들은 적이 있네. 표시가 없는 바다에서 현재 위치를 알 수 있다면서. 그 육빈을 우리에게 양도해주지 않겠나? 그 대신 내 좋은 물건을 주겠네. 좋은 물건이냐뇨? 우선 그 육빈을 가져와 보게. 얘긴 그때 다시 하세요. 그럼 약속대로 이것을 주겠네. 숙박을 하고요. 삼박수리 하고, 숙박을 하고, 보급을 하고, 출항을 할게요. 선언 편집. 아이씨, 잠깐만. 필요 채소로 다 죽으면 안 되니까. 그나마 애조항 발견해갖고. 야, 진짜 죽을 뻔했다. 가질 않냐, 배가. 그래도 지금 다행이죠. 피로도도 안 올라가고. 와, 이건 진짜, 이거는 유튜브 각 나오겠네요. 와, 진짜. 의술이 좋아가지고 근데 죽질 않아요. 의술이 좋아서. 중국 북동쪽 마을이라 그랬는데 왜 이쪽도 아니고 이쪽도 아니고. 위로 갔다 왔죠. 제가 못 찾았죠 결국은. 도대체 어디지? 거의 다 찾았는데 못 찾았었네요. 아, 참. 알았어요. 거의 찾았었어요. 고르프라는 마을로 가야 된대요. 확실히 그냥 무작정 해도 어렵다니까 이게 60에. 딴딴딴. 네, 이 항구입니다. 이것을 찾으러 왔군요. 이날이 오기를 얼마나 기다렸는지 모릅니다. 당신들을 믿겠습니다. 자, 받으십시오. 당대 직승 손에 넣었습니다. 이거였습니다, 여러분. 여기를 어떻게 찾냐고. 아, 참. 아무런 정보도 없이 말이야.
오사카 술집. 이것을 이렇게 해서 그리고 다음은 이걸까? 꽤 재밌겠네 이와. 에이 당대의 죽세공이란 것 분해할 수 있는 거구나. 설마 깨트리는 건 아니겠지? 아니야 이 죽세공 조립도를 한번 보란 말이야. 과연 그렇구나. 이 죽세공 조립도라면 분해 조립할 수 있는 거구나. 어때 재밌지? 자 이제 모두 분해했어. 의외로 손재주가 있구나. 아니 그 대나무 뒤에 뭔가 그려져 있어. 케이론 대나무의 지도 맞죠? 자 또 어디 있는지 볼까요? 여기는 어디냐? 니하 나하 바로 옆에 있는 것 같은데? 저기 여기네요. 여기 이쪽 라인 천추로. 여기 있는 거예요. 여기 있죠. 설마 동아시아 패전편 시황제의 장신궁등 찾았습니다. 구리로 만든 촛대 기원전 3세기경 중국의 진시황제가 사용했다고 한다. 아방궁과 같은 장엄한 궁전을 축제했을 때 제작을 명령한 것. 세력치가 배올랐습니다. 마음대로 해 어차피. 이런 패자진표를 다 모았죠. 이제 엔딩을 보겠네요. 휴 겨울방이다. 자네의 카스톨이지? 포르투갈 국왕이 찾고 있다네. 엔딩이에요. 포르투갈 국왕이 날 찾고 있어. 세이론. 마다가스카르. 지방도 역시 또 3만원씩 계속 들어오네요. 쌍투네. 마데이라. 하루 숙박. 이제 포르투갈 가면 엔딩인가? 한번 가볼게요. 근데 판사클라도 안 갔는데. 포르투갈에 돌아왔습니다. 몽 카스톨님 국왕폐 앞에서 기다리고 계십니다. 왕께서 나오십니까? 나 긴장되는군. 이봐 몽 뭐지 클라우? 난 아무래도 저 분위기가 싫어서 말이지. 밖에서 기다려도 되지? 모처럼 화려한 무대라서 클라우가 옆에 있었으면 하지만 그런 일이라면 괜찮아. 자 보고는 부탁해. 알겠어. 끝나면 돌아오고 있어. 보상도 많이 받아와. 자 다녀올게. 그럼 나중에 보자. 그럼 갑시다. 엔딩이야 벌써? 오 포르투갈의 자랑 카스톨 돌아왔는가. 몽 카스톨 저 포르투갈에 돌아왔습니다. 그대는 해양국가인 우리나라의 보배요. 그대를 포르투갈 왕의 이름으로 해외에 보유하고 있는 고유권 에시타도의 부왕에 임명하겠다. 부왕 말입니까? 멋있습니다. 몽 부왕이라고? 오, 자 지금부터 대대적으로 발표하겠다. 왕궁 밖으로 나가 광장에 모여있는 민주들에게 얼굴을 보이게. 에이레네 클라우니오 알카 아니 에이레네 모두 함께 있는 것도 아니었어요? 아무래도 그런 딱딱한 자리는 나에게 안 맞는다고 할까? 그럴지도 모르겠군요. 너야말로 웬일이지? 높은 지위의 학자로 승진할 수 있지 않나? 그런 것 같아요. 특별히 큰 연구 성과를 올리지 못했는데 괜찮을까요? 이것으로? 하지만 지위가 올라가면 보조금이 들어요. 가난한 연구생으로서 기쁜 일이죠. 가버리는 건 뭐라고요? 들리지 않아요. 아니 연구는 아테네로 돌아가야 하겠지.
그렇게 될 거라고 생각하는데 좀 전에 무슨 말인가 했죠? 무슨 말이죠? 좀 전에 넌 학자와 같은 얼굴이었어. 배에서 내리면 저 다른 세계로 가겠지 라고 어울리지도 않는 생각을 했지 클라우디오. 하, 나 어쩐지 오늘 이상한데 나시 탓인가? 왕궁 같은 데 가서 그렇지 않아? 클라우디오, 당신은 내가 어떻게 했으면 좋겠어요? 어떻게라니? 연구를 그만두었으면 좋겠어요? 그런 뜻이. 자, 아테네로 돌아갔으면 좋겠어요? 아니면 뭐야 이게? 어때요? 여기선 좀 잘 모르겠는데 밀지 말라니까. 잘 보이진 않는데 이제 모두 안 된다니까. 우물쭈물. 자, 클라우 이때다. 아, 알카디우스가 아니라 에이레네가 끄덕였다. 이봐 어떻게 되었을까? 수줍음을 타는 것일까? 저런 클라운을 처음 보는군. 이런 엉덩이에 깔렸군. 이건 못 보고 있겠군. 어쩐지 등이 가려워져. 징글징글 웃으면서 보고 있으면서 그냥 이쪽으로 오고 있습니다. 아, 아파. 이봐 밀지 말라니까. 하하. 뭐야 너희들. 그러니까 아련이 끝나서 찾으러 왔어. 훔쳐볼 생각은 없었는데 구경거리가 아니라고. 하지만 역시 이런 장면은 보지 않을 수 없지. 전 그만두자고 했습니다만 모두 예의라고는 모른다니까. 결국 모두 함께 봤잖아. 모두 알고 있죠 내가 여자라는 것을. 아니 이제 괜찮을 것 같아서 미안해. 이대로 계속 모르는 자신이 없어. 괜찮아. 그것보다 들었어요. 축하 여봉. 이렇게 불러서는 안 되겠군. 찌바봉, 너야말로 이런 곳에서 시간을 보내고 있어도 되는 거야? 어째서라니. 중요한 역할을 임명받았잖아. 사람들 앞에서 피로를 한다든지 하는. 거절했어. 뭐라고? 거절했다고? 포르투갈 해군 총사령관은 원래 알부켈케 제독이었잖아. 나 같은 선원이 부왕이 아니라 어울리지도 않아. 사람이 좋아도 정도껏 해야지. 어쩌든 그렇지. 하지만 그런 너라서 모두 여기까지 온 것이니도 모르지. 그 대신에 말이야, 포르투갈 해군을 더 발전시키기 위해서 미지 해역 조사를 신청했어. 부왕 대신에 탐험 대장인가? 이거 참. 자, 역시 내 힘이 필요하겠군. 물론이야 클라우, 너만 믿어. 좋지, 맡겨두라고. 미지 해역? 또 새로운 연구자를 발견할 것 같은데요. 부탁이니 배에서만은 부서나지 말아줘. 바보 같은 소리 마라. 와, 놓치면 안 될 장면이 더 많아질 것 같은데. 에이른은 기뻐 보이니까 런던으로 돌아가도록 할까? 그렇게 정했으면서도 탐험을 준비하는 것이 낫지. 이렇게 모두 지쳐있지 않아도 모두 지쳐있으니 천천히 쉰 다음이어도 괜찮습니다. 무슨 말을 하는 건가? 우물쭈물하다가는 다른 나라에 탐험대에 뒤지고 마네. 그건 안 되지. 다른 사람에게 지는 것만 절대 안 돼. 승부는 재판한 사람이 이기는 법이지. 제도. 자, 이전처럼 명령을 내려주십시오. 근데 이상하네. 이게 엔딩이 아닌데. 모두 출발. 와. 이게 맞는 건가? 판사콜라 안 갔는데? 뭐야? 뭐지? 이젠 뭐야 갑자기? 이게 엔딩이야? 이거 뭐지? 이렇게 끝나는 건가요? 제가 리스본 가기 전에 판사콜라를 갔었어야 됐나 보네. 어쩔 수 없죠. 이렇게 엔딩을 볼 수밖에 없는 상황이 됐으니까. 알카디우스입니다. 이 여자는 남장 여자죠. 제나스 파사고. 좀 당황스럽긴 한데 이게 맞는 건지 모르겠네요. 진짜. 우선 저장을 해놨으니까 한번 그것도 한번 보도록 할게요. 만약에 그것도 똑같은 엔딩이다 그러면 그냥 이대로 가고, 아니면 그 엔딩으로 교체하도록 하겠습니다. 하여튼 지금까지 라파엘 카스톨 편 시청해주셔서 정말 감사합니다. 다음에 또 좋은 영상으로 찾아뵙도록 하겠습니다. 안녕.